హాయ్ ఫ్రెండ్స్, ఇక్కడ కనిపించే పెద్ద సైజ్ చుక్కజాల గొర్రె పొడేళ్ళు నాకు తెలిసి 3 నెలల లోపు ఉంటాయి. ఈ రెండు పిల్లలు 22,000గా చెప్తున్నాడు. ఫైనల్గా 20,000కైతే ఇస్తా అంటున్నాడు. మన వనపర్తి సబ్స్క్రైబర్ దీన్ని 18,000కైతే అడిగాడు. రెండు పిల్లలు అయితే అతను 20,000కైతే ఇస్తా అంటున్నాడు. మనం ఎంత ధర పెట్టొచ్చు అనేది ఈ రెండు పిల్లలకి కామెంట్లో తెలియజేయండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్